ลากพร้อมกันเลยครับ สองคู่ครับผม นี่ พระเอกก็ลาก เมื่อกี้อารมณ์ดีขนาดครับ พระเอกร้องเพลงพุ้นเด้อ เพิ่นได้จับตัวใหญ่เด้ครับผม ยกแรก เพิ่นเลยอารมณ์ดีครับ โอ้ โอ้ย แข่งพระเอกเลยบาดนี้ มื้อนี้แข่งพระเอกครับผม บุดพลาดใส่บา เบิ่งเอาพระเอก เบิ่งเอา นี่บักใหญ่คือกันล่ะครับผม นี่ นี่ พี่น้องครับผม ติดตามยกที่สอง หลังจากกินข้าวอิ่มครับ พระเอกเขาไปหาต้นตาลทันทีเลยครับผม หวังจะเป็นพระเอกรอบเย็น รอบมื้อแลงครับผม เอายกสองจะได้เป็นพระเอกบ่ครับ พระเอกเขาติดตามแน่ กระโดดต่อหน้า พี่น้อง ปลากระโดดต่อหน้าเพิ่น นี่เพิ่นได้เด้อพระเอก นี่ปลาค่อน้อย มันตาย มันตาย พี่น้องครับผม ก่อนกินข้าวพากันหมักไว้ครับผม กินข้าวอิ่มที่มันโดนครับผม มันตายที่ล่ะ ติดตามครับว่าแหผู้ใดสิหมานครับ พระเอกเขาสิหมานคือเก่าบ่ โอ้ พี่น้องครับผม บุญพระเอก นี่ลูบหางรวยๆ อยู่บุญครับ ได้หยัง ได้หยัง ผู้น่าเอิ้นผู้ใหญ่เฮาอีกครับผม มักเยาะเย้ยผู้ใหญ่ผมแท้ๆ เด้อครับนี่ พระเอกนี่ ได้ปลาค่อน้อยก็เอาแบกใส่บ่า เฮ็ดเลียนแบบครับผม หว่างยกแรกนั่น โอ้ย เดี๋ยวผู้ใหญ่เลี่ยมลงไป เดี๋ยว เดี๋ยวไปแบกตัวใหญ่ๆ ให้เบิ่ง เอา กำลังเตรียมตัวลงไป ปลากระโดดข้างหลังผู้ใหญ่เลี่ยมครับผม ลุ้นยกสอง ลุ้นยกสอง พุ้น มุมพุ้นเข้าไปหม่องเก่าพระเอกแล้วพุ้น ตัวใหญ่อยู่เด้ล่ะ ตัวใหญ่ๆ จัดไป เอาพระเอกเป็นโจร ยกที่สอง ถ้าเบิ่งพี่น้อง ถ้าเบิ่งพระเอกสิได้เป็นโจรบ่ยกสองครับผม ถ้าผู้อื่นได้ขึ้นมานี่ พระเอกเปลี่ยนเป็นโจรเลยเด้อนี่ เป็นกับฟ้าวคือกันครับ ทั้งพระเอกผม เป็นย้านได้เป็นโจรครับผม พี่ ลุ้นพี่น้อง ลุ้นยกสองครับผม นั่นครับผม เริ่มได้แล้วครับ จัดไป ยกที่สอง เปิดปาก เปิดปาก ปลาค่อครับผม ก็บ่ถึงกับใหญ่เท่าพระเอกได้หรอกครับ งามๆ ครับผม แม่ว่าเฮ็ดหยัง อุ้มหยังนี่ พระเอกเบิ่งเพิ่นเฮ็ดหยังนี่ เพิ่นเอาแขนใส่ในหั้นเฮ็ดหยังอะ เบิ่งในหั้นน่ะ โอ้ เอาแขนใส่ในหั้น พี่น้อง จักเพิ่นเสี่ยงไป พระเอกเบิ่งดูเพิ่นเสี่ยงไป นี่ว่าไป คือสิเสี่ยงคักดีคักแท้ พี่น้อง โอ้ย กล้าเว้าว่าของเพิ่นตัวน้อยหั่นพี่น้อง ยกที่สองพี่น้องพุ้นน่ะ โอ้ ได้แล้วครับผม ได้แล้ว ยกที่สองเริ่มได้แล้วครับผม ติดตามพี่น้อง ติดตามไปเลย พระเอกเขาก็บ่ทันได้ครับผม รออยู่ครับผมนี่ สิลากครับผม บัดพระเอกสิลาก เอาให้เพิ่นลากครับ เพิ่นลากไป อ้วน ได้แล้วครับผม พระเอก พญาเลี่ยมได้ปลาค่อ แซวดีขนาดนะครับผม คันผู้ใหญ่เลี่ยมผมได้นี่ พระเอกสิแซวขนาดครับ สิได้ตัวน้อยตัวใหญ่แซวคือเก่าครับผม โอ้ย พุ้น เพิ่นเอานอกแหนะ พระเอก บอกว่าอย่าเรียกผม บ่ต้องเอาแหมากัน เอาปลานอกแหได้ว่าซั่น เออ ได้ปลาหยังบาดนี้ ได้ปลาหยังพระเอก ปลาตอง เก็บเรียบ ดีกว่าห่อข้าวกับกากหมู โอ้ ตัวใหญ่อยู่ ปลาตองก็ได้ เบิ่งเอานี่ ห่วย ใครอยู่ ห่วย บ่เป็นหยัง เดี๋ยวจั่งเอาใหม่ ไปเก็บไป ปลาตอง ดีกว่าปลาตาล มันค่ำแล้ว เอาไป นี่เด้ ปลาค่อนำเพิ่นนี่ บ่ใหญ่กว่านี้เห็นบ่ พี่น้องเก็บไปเรื่อยๆ ครับผม หลังจากกินข้าวเช้ามีแฮง นี่เริ่มเก็บไปเรื่อยๆ ครับ ตัวใหญ่ๆ นี่พระเอกเขาสิเอาไว้ทีหลัง ผมซ่อมเบิ่งอยู่นี่ อย่าเป็นพระเอกครับผม เอาน้อยๆ เก็บไปก่อนเลยแน่ โซ่อีกแล้วครับ มันตัวน้อยเลยโซ่ครับผม คันแม่นปลาค่อใหญ่คือสิบ่กล้าโซ่ดอก คือพระเอกเขานั่นบ่โซ่ครับผม โซ่บ่ได้ โอ้ สิได้นั่งงงไง โซ่ยังบ่โซ่ โซ่ปลาค่อเราซั่นแหละ มันของดีเด้ มันคนจับได้แล้ว นี่เพิ่นว่า ได้แล้วครับผม ว่างั้นเพิ่นนำคุมกันอยู่ครับนี่ สองคนเพิ่นคุมกันอยู่ครับ ว่างั้น ได้แล้วครับ กำลังอุ้มไปเก็บ ห่วย ฟ้าคือเต็มใจแต่ว่ามื้อนี้ ฮ้อนเลยวะ พี่น้อง ลมก็ลมครับ ครึ้มอีกต่างหาก มืดครึ้ม มืดครึ้มเลยครับผม เพิ่นได้หยังมาครับผม มาอีกครับผม เพิ่นได้หยังมา ปลาค่อน้อยครับ ปลาค่อน้อย ปลาค่อบ่ใหญ่ จัดไป ไปเรื่อยๆ พู้นตั้งพู้นครับผม ทีมงานพ่อใหญ่เหลี่ยม เพิ่นพ้อปลาดิ้นอยู่ตะข่ายครับ อยู่หน้าด่างครับผม กำลังสิลากแหไปใส่ เฮาสิติดตามนำเพิ่นครับผม หมานบ่ครับ หมานบ่ครับ พระเอกคือไปอ้วนอัวเพิ่นแต่น้อบาดนี้เนาะ พู้นนะ พู้นได้แล้วครับผม พระเอกครับ พู้นเพิ่นได้แล้วพู้น ทั้งผี ทั้งผีได้ ทั้งผีได้ครับผม โอ้ ได้คนละโตเลย ปาดโธ่ พี่น้องนี่ สองเซียนนี่ได้คนละโตเลยครับนี่ เอา พระเอกหนีจากเขาเจ้า เขาเจ้าจับได้คนละโตเลยครับ นี่ครับผม กำลังเอาไปเก็บครับ คนละโตเลยครับผม อยู่แหเดียวกันเมื่อกี้นี่ พระเอกเพิ่นก็สิบอกว่า โอ้ ตัวน้อยก็ของเพิ่นครับ เพิ่นเลยบ่จับ เพิ่นเลยปล่อยผู้อื่นจับครับ นี่ ปลาค่อครับ คนละโตเลยครับผม เอา มันหมาน มันหมานครับ มันหมาน จัดไป กลับมาติดตามทางนี้ต่อครับ โอ้โห เก็บไว้เรียบร้อยแล้ว เอา ทางนี้ครับ เป็นยังไงทางนี้ ได้บ่ ได้อยู่นี่ครับผม พู้นได้ปลาค่อครับผมพี่น้อง พี่ กะซังใส่อยู่พี่ครับ โอ้ คือดึกแม่นแต่บักหอย มาแล้วครับผม พู้น นี่ครับผม กี้นี่เพิ่นย่างไปจับเอาอยู่ตะข่ายนะครับ นี่บ่ได้อยู่ในแหนะครับผม นี่ ปลานอกแหครับผม ค่อครับ งามๆ ครับผม นี่ ครับผม เดี๋ยวเราจะไปติดตามทางพุ้นต่อครับ ทางพระเอกเขาอยู่พุ้น พระเอกไปอีกแล้ว พระเอกไปอีกแล้วครับผม พระเอกไปหาหมู่อีกแล้วทางพุ้นครับผม เอา ลากพร้อมกันเลยครับ สองคู่ครับผม นี่ นี่ครับผม พระเอกก็ลาก เอา ลากเข้าไป เมื่อกี้อารมณ์ดีขนาดครับ พระเอกร้องเพลงพุ้นเด้อ เพิ่นได้จับตัวใหญ่เด้ครับผม ยกแรก เพิ่นเลยอารมณ์ดีครับ เอา ติดตามครับผม ไปเรื่อยๆ ยกแรก ยกแรก ยกแรกแหกหมาน ติดตามนำพระเอกกันครับผม เมื่อกี้สะดุ้งยึกเลยครับผม เมื่อกี้นี่ สงสัยปลาเตะเพิ่นครับ ติดตามพี่น้องว่าเพิ่นสิหมานบ่หมานครับ เพิ่นลากเข้าไปบางหัน ลุ้น ลุ้น มีหยังล่ะ มีหยังล่ะ อุ้ย เอาอีกแล้วครับผม อุ้ย เบิ่งเอาครับพี่น้อง เบิ่งเอาพระเอก ปาดโต๊ก โอ้ย เว้าได้อีกแล้วครับผมพี่น้อง เบิ่งเอาครับผมนี่ เบิ่งเอา ปาดโต๊ก เอาอีกแล้ว เอาอีกแล้ว พระเอกครับผม พระเอกผมเอาอีกแล้วครับผมนี่ ปาด เอ้ย บักใหญ่เลยครับ บักใหญ่เลย บ่กล้าให้เพิ่นโชว์คักดอกครับ กล้าโชว์บ่ บ่กล้าโชว์ครับผมพี่น้อง เอ้ย เบิ่งเอาครับ นี่ ซอยกัน ซอยกัน บ่ได้ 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 บักใหญ่เลยครับผมนี่ บักใหญ่เลยนี่ เป็นจั่งใดนี่ เอ้ย เอา เก็บไว้ เก็บไว้ ปุ้ย พี่น้อง เอา บ่พอนะครับ อยู่ในหัวกางเกงอีกครับผม ตัวน้อยๆนี่ยัดใส่หัวกางเกงก่อนเลยครับ หลายตัวเยอะนั่น เยอะ สุดยอด สุดยอดพระเอกครับผม สงสัยสิได้กลับมาเป็นพระเอกอีกครับผมมื้อนี้ หลังจากได้เป็นโจรมื้อหนึ่ง พอแล้วครับผม พอแล้ว พอแล้ว เอา ลุ้นมึงดูครับ เพิ่นว่าพอ พอหัวแล้วครับผม นี่ พระเอกว่ามีคนละตัวอีก บ่รู้แล้วครับผม ลุ้นก่อน ตัวน้อยตัวใหญ่ครับผม ไหน โชว์ เดี๋ยวเพิ่นสิยกขึ้นมาครับ ตัวน้อยตัวใหญ่ลุ้นนำเพิ่นครับผม บ่แม่นพระเอกจับได้ครับ ใส่น้อยใหญ่ส่ำใด ใส่ ห่วย คือเอาไว้ในหั่นอยู่นี่ โอ้ย เอาไว้ในเสื้อเนาะ บ่เห็นแล้วเนาะ พี่น้องครับผม เอาไว้ในเสื้อครับผม บ่เห็น โอ้ ซอยกัน ซอยกัน พระเอกซอยเพิ่นเนี่ย อ๋อ เอา ไปแล้วครับ เอาไปเก็บไว้แล้วครับผม พุ้น เอา ตัวใหญ่อยู่เด้อครับผม พุ้นเอาไว้ในเสื้อ เอาเสื้อพันเลย ย่านมันหลุดครับผม สิไปใส่เสื้อกันอยู่ในเสื้อบัดนั้นเนาะ อึ๊บ เรียบร้อยครับผม ผู้ใหญ่เหลี่ยมก็ยังไล่หยังครับจังนี่ ปลาดิ้นครับผม ผู้ใหญ่เหลี่ยมไล่ครับผม มุมนี่ เฮ้ย พระเอกเฮ็ด เอา ทั้งบุญครับพ่อ ทั้งบุญครับผม นี่เพิ่นกำลังเอาปลาเก็บไว้ครับผม พี่น้องเบิ่งพระเอกเฮ็ดล่อผู้ใหญ่ผมครับผม เฮ็ดหยังบางหนึ่งอันเฮ็ดหยัง พระเอก เบิ่ง เบิ่ง เบิ่งนะครับผม โอ้ย ปลาค่อตัวเท่าปลาตีนนี่ เอามาล้อเลียนเพิ่นครับผม เฮ็ดไป พระเอกผมครับ มีหยังล่ะ มีหยังล่ะ เอาแล้ว ผู้ใหญ่สิแข่งกับพระเอกผมเหรอครับผม เฮ้ย หยังว่าล่ะ เอ้ย โอ้ย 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 เอ้ย ปล่อยเพิ่นแหน่ ให้เพิ่นได้นำแหน่ เห็นว่าก็ได้ โอ้ย น้อ ใหญ่คือกันล่ะครับผม เอ้า โอ้ย แข่งพระเอกเลยบาดนี้ มื้อนี้ มื้อนี้แข่งพระเอกครับผม บุดพลาดใส่บา เบิ่งเอาพระเอก เบิ่งเอา เป๋งใดครับผม เป๋งใด บุ้ย เยาะเย้ยพระเอกผมครับผม พี่น้อง นี่บักใหญ่คือกันล่ะครับผม นี่ นี่ บ่แพ้ครับผม ผู้ใดมาเปิดให้เพิ่นเนี่ย เอาผู้ใหญ่มาเปิดให้ผู้ใหญ่เนี่ย ปาดโธ่ พุ่นครับผม แข่งพระเอกผมได้เลยครับ นี่ นี่ โอ้ย เพื่อความมั่นใจครับ ขึ้นมาข้างบนเลยครับผม นี่ได้โชว์กล้องอะนะ บ่แม่นหยังดอก โชว์กล้องแข่ง นี่ ปลากะกัดมือได้เดี๋ยวนี้ โอ้ย ใหญ่คือกันครับผม โอ้ย กัดอีหลีตัวนี้ ใหญ่คือกันครับผม ใหญ่คือกัน พระเอกเอ้ย เออ เมื่อกี้พระเอกแซวมาครับผม หากินส่ำนั้นบ่ พุ่นดิ เพิ่นว่าครับผม เป็นจังซั่นนี่พระเอกผมบ่ธรรมดาเด้อครับ เออ ว่านเพิ่นเป็นโจรพระเอก สิได้อันใส่บาตรให้พระ บ่ เด้อ ได้อยู่ครับ สุดท้ายผู้ใหญ่เพิ่นได้แก้หน้าให้อยู่ครับ มื้อวานนี้ เออ ยังได้ไปอยู่ครับผม ตัวหนึ่งอยู่ ครับผมพี่น้อง ทางนี้ทีมงานนี่เพิ่นจับปลาอีกแล้วครับผม นี่ ตัวน้อยหรือตัวใหญ่เบิ่งนะครับผม โอ้ ตัวงามๆอีกแล้วครับ ตัวงามๆอีกแล้ว เออ ตัวงามๆอีกแล้วครับผม พระเอกว่าสิมาซอยเพิ่นครับผม บ่ได้จับเลย เพิ่นจับก่อนครับ นี่ นี่ บ่ธรรมดาครับผม บ่ธรรมดา เออ เอามาใส่อีกแล้วครับ เมื่อกี้พระเอกลอยมาว่าสิมาซอยครับผม ตอนนี้พระเอกเริ่มกวนแล้วนะครับ เดี๋ยวก็ไปหาผู้นั้นไปหาผู้นี้ครับผม โอ้ แหเจ้าของหาปลาบ่พอแล้ว มาหาจับแหผู้อื่นตัวนี้ โอ้ย พระเอกคือเป็นจังซั่นเนาะบาดนี้ เอ้า พู้นไปหาผู้ใหญ่เหลี่ยมแล้วครับ พระเอก ไปแล้วหมดแล้วครับผม ท่านได้โดนเอามาอีกแล้วครับผม นี่ โอ้ พระเอกได้ยินแต่พระเอกครับผม แต่นี่เพิ่น ทั้งนี้เพิ่นเอาปลามาครับผม พระเอก ลากอิหยังมา พระเอกลาก ลาก เออ ครับผม นี่ก็จะเอาปลามา แต่ว่าพระเอกผมเอาขี้กระเหือมาครับผม เอาขี้กระเหือมาแข่งกับเพิ่นเดี๋ยวนี้ เพิ่นเอาปลามา โอ้ย เฮ็ดไปเดี๋ยวนี้ เนี่ย ใส่เลย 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 เออ มันสิหลุด อย่ามันหลุดมือนะ เออ แม่น แม่น เอาเสื้อห่อนะ เฮ้ย บ่เป็นหยังดอก พระเอกเพิ่นใจดีอยู่ สิห่อไว้ ป๊าบ นี่ครับผม พ่อบักตาล เขาเอิ้นปลาตาล พี่น้องครับผม เอา ยกสองครับผม นี่ กำลังตกลงกันครับผม พระเอกกำลังตกลงกันว่าจะเอาจังใดดีครับ สิตียกสามบ่ครับผม เอาคุยกันไป พี่น้อง เดี๋ยวเพิ่นจะตียกสามครับเพิ่นว่า มันบ่สมศักดิ์ศรีครับ มาซกยกหนึ่งสองยกอะ ต้องสามยกขึ้นไปครับพระเอก เอา พี่น้องติดตามครับผม เพิ่นว่าสิซกอีกครับ ยกที่สามพี่น้อง เออ ตัวดีบ่ได้พอ มันได้พอตัวตาย นำไป พี่น้องเพิ่นว่าพ้อปลาอยู่ครับ มันดิ้นอยู่ครับ แต่ว่าพ้อตัวตายก่อนครับผม ตายก็เอามาก่อนเลยตัวตาย นี่ นี่ เดี๋ยวนำหาตัวเป็นครับบาดนี้ อยู่ในแหละ เอา โอ้ย คือดิ้นแฮง เฮ็ดแฮงคือตัวใหญ่เนาะ สิไปเจ็บดังครับผม ไปพ้อปลาคอ ทั้งพุ่น เอาใส่หัวเก่งกันแหละ เอา ท่านนี่พ้ออยู่ครับ ทั้งเหนียว รุ่น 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 เอา พี่น้องครับผม ยกที่สองจบเกมครับ บ่พ้อดอกเพิ่นว่า ติดตามครับ พี่พระเอกเฮา ยกที่สองบ่ค่อยสมหวังปานใด เอาแหมาลงโทษครับ เดี๋ยวถ้าติดตามยกที่สามครับผม พระเอกผม นี่ ยกที่สองลงโทษทันทีเลยครับ บ่ประสบความสำเร็จครับผม ลงโทษทันทีเลยแห จัดไป ติดตามยกสามครับผม